예, 여러분 안녕하세요. 자, 이번 시간에는 널 사랑했어라는 동물원의 노래를 가지고 한번 유명으로 바꿔서 한번 영어 공부를 해보도록 하겠습니다. 자, 이 노래의 이제 끝부분인데 원래는 널 사랑하겠어 언제까지나 널 사랑하겠어 지금 이 순간처럼 이 세상 그 누구보다 널 사랑하겠어. 이런 노래였거든요. 이걸 제가 너를 다 이명웅으로 바꿨습니다. 그래서 제 위에 거 보면 I love 이명웅 forever. 언제까지나가 영원이란 뜻이니까 아, forever 영원히 나는 이명웅을 사랑하겠다 이런 뜻이죠. 그다음에 이명웅을 사랑하겠어. 지금 이 순간처럼 하면 I love 이명웅 like this moment. like 뭐뭐처럼이죠. 이 순간처럼. 그다음에 이 세상 그 누구보다 이명웅을 사랑하겠어? I love 이명웅 more than anyone else in the world. 세상에 그 밖에 어떤 사람보다 more than 뭐뭐 이상이죠. else는 그 밖에라는 뜻이에요. 그 밖에. 그러니까 in the world 세상에 있는 그 밖에 어떤 사람보다도 더 이명웅을 사랑하겠다. 이런 뜻이거든요. 이 표현 상당히 멋있죠. 여러분이 이렇게 널 사랑하겠어라는 이 동물원의 노래를 가지고 이명웅으로 바꾸셔서 다시 영어로 이렇게 공부하는 표현도 아주 재밌습니다. I love 이명웅 forever. I love 이명웅 like this moment. I love 이명웅 more than anyone else in the world. 자, 이 표현 여러분이 꼭 익혀두시기 바랍니다. 감사합니다.